귀신의 통로라는 문이 열려있는 상태인 거예요. 통로를 통해서 귀신들이 왕래를 하는 거죠. 왔다 갔다. 근데 열리신 분들은 잘 탑니다. 소리도 들리는 것 같고 뭐가 지나가는 게 보이기도 하고 약간 흐릿하지만 형태가 좀 보이네? 귀접을 한다든지 귀신한테 성폭행을 당한다든지 이런 게 심해질 거예요. 굉장히 무섭죠. 귀문관살은. 연금아씨 김윤이라고 합니다. 반갑습니다. 아, 연금아씨 선생님. 네. 근데 이번에 주제가 굉장히 좀 무서운 주제예요. 저도 뭔데요? 이게 귀문관살. 귀문관살. 네네네. 무섭죠? 맞아요. 실제 댓글에도 많이 나 귀신에 너무 시달리고 있다. 오. 문자로도 막 보내주시고 밤마다 막 누가 쳐다보고 있는 것 같다. 아 진짜로요? 네, 진짜로. 심하다니까 요새. 그래서 귀문관살이 일단 뭔가요, 선생님? 일단 정의부터 한번 들어볼까요? 귀문관살은요, 그 살 중에 뭐 여러 가지 살이 있는데 귀문관살이 들었다 하면, 그러니까 내 몸 안에 귀신의 통로라는 문이 열려 있는 상태인 거예요. 그래서 그 통로를 통해서 귀신들이 왕래를 하는 거죠. 왔다 갔다. 그래서 잘 타요. 귀신도 느껴지고 누가 자꾸 쳐다보고 있는 느낌이 들고 남들은 뭐 괜찮은데 난 괜찮은데 하는데 나는 괜히 예민해져서 좀 소리도 들리는 것 같고 뭐가 지나가는 게 보이기도 하고 좀 그게 귀문관살이라고 보시면 돼요. 그 통로가 열려 있으면 안 되거든요, 사실. 닫혀 있어야 돼요. 근데 열리신 분들은 잘 탑니다. 탄다는 게 뭐예요, 선생님? 겪는 거죠. 귀신을 겪는다. 그러니까 내가 좀 쎄한 느낌이라든지 소름이 돋는 것도 마찬가지예요. 쉽게 설명하면 소름이 돋는다, 오싹해진다 이런 단어들이 있잖아요. 그런 것들이 조금 예민하신 분들은 보기도 해요. 진짜 형태가 저기 이렇게 약간 흐릿하지만 형태가 좀 보이네? 사진 찰칵 찍잖아요. 저희가 찍듯이 뭐가 확 보였다가 말았네? 라든지 아니면 나 여기 있어 라든지 뭐 놀자 라든지 제법인데? 라든지 이런 소리가 뭐 갑자기 조그맣게라도 들린다. 듣는 분들도 잘 탄다고 하는 거고 약간 소름이 좀 강하게 좀 오싹한 기운을 좀 잘 느끼시는 분들 그런 분들을 잘 탄다고 얘기를 해요. 근데 이런 분들은 제가 이게 선생님께 설명을 듣고 네. 이런 분들은 되게 굉장히 예민할 것 같거든요. 엄청 예민하죠. 잠도 못 자고 불안하죠. 불안해. 극도의 공포감이잖아요. 굉장히 불안해서 잠도 못 주무실 거예요 아마. 그러니까 이게 문자가 올 때마다 저는 이제 다수의 사람이 저 한 사람한테만 문자를 보내주니까 네. 뭐 댓글이라든지. 근데 이 귀문관살이 있으면은 귀신에 매일 시달릴까? 거의 매일 시달린다고 보시면 돼요. 매일이요? 매일이요. 매일같이. 아니면 내가 컨디션이 안 좋아지거나 뭐 건강이 조금 안 좋아지는 경우에 더 잘 시달린다. 그리고 이런 분들이 약간 가위도 자주 눌리실 거예요. 엄청 많이 눌리고 가위를 눌렸는데 귀신을 자꾸 자주 본다든지 이게 더 심해지면 귀신하고 귀접을 한다든지 귀신한테 성폭행을 당한다든지 이런 게 심해질 거예요. 굉장히 무섭죠. 귀문관살은. 좋아요, 구독 눌러주세요. 근데 단순하게 생각해보면 그 귀신 통로를 닫으면 되는 거 아닌가요? 닫으면 되는데 그게 진짜 힘들어요. 제갓집 분들 중에도 계시는데 그 귀문관살을 닫는 그런 일을 좀 한 번 해서는 안 되는 거고 이게 그분은 한 3-4번 했던 것 같아요. 그걸 하면서 결국에는 지금은 괜찮아졌어요. 좋아졌어요. 많이 좋아졌어요. 근데 대신에 주의사항이 있죠. 이런 거 하지 마라, 저런 데 가지 마라, 뭐 이런 게 있죠. 근데 그분은 혼자 산에 가는 거를 너무 좋아하시는 분이라 근데 이미 귀문관살을 닫았는데도 그러니까 세상에 100%는 없다고 저는 배웠거든요. 저희 할머니한테. 세상에 100%는 없는 겨 100%가 되면 사람들은 다 죽는 거다. 이 세상 사람이 아닌 거다. 이렇게 얘기를 하시는데 100% 다친 거는 아닐 거예요. 그래도 한 뭐 80-90%는 다쳤겠죠. 근데 산에 가다가 산에 또 이제 숲이라고 해서 귀신분들이 되게 많이 계신단 말이에요. 갈 데가 없으신 분들이. 거기서 또 이렇게 붙어서 오기도 하고 혼자 가지 말라고 했는데 분명히. 아니면 절이라도 들렸다가 뭐 절에 무슨
어느 뭐 산신각이면 산신각, 대웅전이면 대웅전, 뭐 거기에 뭐 신중님이면 신중님 이렇게 해서 좀 인사 좀 드리고 이제 돌아오세요라고 하는데도 그거를 그렇게 약속을 안 지키셔서. 그러면 선생님 그 기문간살이 있다고 지금 생각하시는 분들이 네. 가면 안 되는 곳이 산. 그러니까 숲이 귀신이 많은 곳, 산, 장례식장 특히나. 거기는 장례식장은 정말 귀신들이 많거든요. 정말 많아요. 엄청 많아요. 그래서 장례식장 아니면 약간 유흥업소라든지 쉽게 얘기하면 밤의 문화를 조금 줄여보세요라고 지하에 음습한 거네요. 네네네네. 네네. 클럽이나 뭐 이런 부분들은 조금 피해 주십시오라고 말씀을 드리는데 귀신이 많이 몰리는 곳은 웬만하면 피해 주세요라고 저는 말씀을 드려요. 그러면 굉장히 괴로워요. 따라오거든. 귀신들은 항상 따라와요. 왜? 자기네들은 외롭고 심심하니까. 그래서 자기네들하고 같은 생각이나 같은 마음을 가지신 분들한테 달라붙는단 말이에요. 그러니까 쉽게 얘기하면 내가 우울해. 그치, 너도 우울하지. 나 우울해서 자살했잖아. 그럼 너 나랑 내가 놀아줄 테니까 같이 좀 이렇게 놀래? 내 얘기대로 좀 해볼래? 그럼 내가 도와줄게. 이런 거예요. 그래서 우울해. 맞아, 우울해. 그러면 같이 계속 우울한 기운으로만 계속 공명이 되는 거예요. 그 귀신하고는. 왜냐면 우울해서 죽었으니까. 아니면 화가 너무 많이 나. 저 사람 진짜 죽여버리고 싶어. 그치, 죽여버리고 싶지. 내가 살인도 했었잖아. 내가 쟤 죽이게 도와줄까? 이렇게 막 꼬시는 거예요. 그거는요, 선생님. 최근에 OCN 드라마 그 경이로운 소문 보셨나요? 맞아요. 경이로운 소문처럼. 그랬지, 너 그렇지? 하고 계속 달라붙는 거. 내가 도와줄게, 그러면. 우리 쟤 이렇게 없애버리자. 지청신. 쟤 우리 편으로 만들자. 쟤 잡아먹자. 이렇게 되는 거예요. 근데 진짜 경이로운 소문도 너무 진짜 보고서는 제가 너무 유치하다고는 생각했는데 이거를 신적으로 해서 풀어서 보니까 그 소문이가 그 할머니 신이 확 들어왔잖아요. 그러니까 그 신들의 세계가 있잖아요. 진짜로 애기도 있고 동자님도 계시고 저희는 그걸 너무 빗대어서 봐서 되게 재밌게 봤거든요. 동자님도 계시고 도령님처럼 젊은 남자분이 계시기도 하고 선녀님처럼 젊은 여자분이 계시기도 하고 할머니처럼 진짜 할머니가 계시기도 하고 할아버지가 계시기도 해요. 근데 그게 굉장히 잘 표현이 잘 됐더라고요. 그렇게 신호를 주시는 거예요, 계속. 경이로운 소문 드라마를 보신 분들은 빨리 이해할 거라고 생각이 됩니다. 좋아요, 구독 눌러주세요. 또 하나는 생각하시는 기문간살이란? 귀신 타는 거? 귀신 타는 거, 그리고 귀문간살은 어떻게 이걸 잘 해석을 잘 못 풀어내면 신을 받을 수가 있다. 귀문간살이 있다고 해서 신을 내려주는 잘못된 선생님들이 계신다. 더러. 나 도화선녀야.